कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप। দেশত প্রচণ্ড গরম, তার মাজতে লোকসভা নির্বাচনেরও উত্তেজনা তুঙ্গত। দুটা পর্যায়ের নির্বাচনের ভোটদানের পিছতে রাষ্ট্রীয় নিউজ চ্যানেলত দেশের প্রধানমন্ত্রীর প্রথমটো পূর্ণ দৈর্ঘ্যের এক বিস্তৃত সাক্ষাৎকার। জবাব লম্বা হয়ে যায়গা, লেকিন দেশ কে লিয়ে মুঝে বতানা পড়েগা। নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর সঙ্গে মেগা এক্সক্লুসিভ সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদী, যে সাক্ষাৎকার দেশ আর দহর করেছে বহু গুরুত্বপূর্ণ মন্তব্য। কিন্তু ইয়ার লগতেই কংগ্রেসের নির্বাচনী ইস্তাহারের এক প্রকার অস্ত্রোপচার করে পেলালে প্রধানমন্ত্রী মোদিয়ে। কংগ্রেসের নির্বাচনী ইস্তাহারত লাগি আছে মুসলিম লীগের স্টাম্প। কি ভাই মুঝে ম্যানিফেস্টো দেখ করকে লাগতা হ্যায় কি ইস পর পুরি তরহ মুসলিম লীগ কি ছাপ। ওবিসির কোটা কাটি মুসলমানক দিব কংগ্রেসে, মিডিয়া চক যায় না। কংগ্রেসে এসসি এসটির সংরক্ষণলৈও মাতিছে ভাবুকি, যে অ্যানালিসিস করনে ওয়ালে কোন। কংগ্রেসে ওবিসি সকলৰ জীবন কৰি তুলিব দুর্বিষহ। ব্যস্ততা যে ঘরে मैनिफेस्टो में 2004 में वो फिर आए तो आते ही आंध्र में मुस्लिम को ओबीसी कोटा ये देना तय कर लिया। मामला कोर्ट में जाके उलझ गया। अब ओबीसी के 27% जो आरक्षण मिला हुआ है भारत के संसद ने दिया है, संविधान के मूलभूत भावना के प्रकाश में दिया है। 27% शायद लगाने की उन्होंने तैयारी कर दी, डाका डालने की कोशिश की, उनकी तरफ से जो भरोसा गया। कांग्रेस और इस्ताहारत ओबीसी संरक्षण काटी मुसलमानों दीबो विचारी से बुलियो गुरुतर अभिजुक करे प्रधानमंत्री। 90 दशकते कांग्रेसे कोरिसिल प्रथम दुपाप। 90 दशकत कांग्रेसे कर्नाटक मुसलमानों ओबीसी हिसाबे श्रेणीभुक्त करार सिद्धांत लय। রাজনৈতিক লাভের বাবে কংগ্রেসে মুসলমানক ওবিসি বুলি লেবেল লগাইছিল, কিন্তু কংগ্রেস সরকার উৎখাত হওয়াত সেই কাম নহল। 2004 চনত কংগ্রেস পুনের ক্ষমতালয় আহিছিল, দিল্লি দখল করিয়াই কংগ্রেসে লগে লগে অন্ধ্রপ্রদেশের মুসলমানক ওবিসি কোটা দিয়ার সিদ্ধান্ত লৈছিল। তার মাজতে দেশের সংসদত ওবিসিক 27% সংরক্ষণ দিয়ার সিদ্ধান্ত লওয়া হয়েছিল। এতিয়া কংগ্রেসে এই 27% কোটাও লুট করবলে চেষ্টা করেছে বলে মন্তব্য করলে প্রধানমন্ত্রী মোদিয়ে। 90 কে দশক সে ইয়ে মাং উঠি হ্যায় দেশ মে সমাজ কা এক বহুত বড়া তবকা হ্যায় জিসকো লগতা থা কি হামারে লিয়ে কুছ হোনা চাহিয়ে। 90 কে দশক মে উনকো লগা কি অব ইসকো জরা উনকি ভোট ব্যাঙ্ক কি রাজনীতি কে অনুসার উসকো টন দিয়া যায়। উনহোনে পহলা পাপ কি কিয়া 90 কে দশক মে কর্ণাটকা মে উনহোনে ধর্ম কে আধার পর, আপকো ইয়াদ হোগা, কর্ণাটকা মে উনহোনে ধর্ম কে আধার পর মুসলমানো কো ওবিসি ঘোষিত কর দিয়া, ইয়ানে দেশ কে ওবিসি কো নকারনা, উস বিচার কো দবানা, উস বিচার কো রিজেক্ট করনা, লেকিন রাজনীতি খাতর মুসলমানো কো ওবিসি ঘোষিত কর দেনা। 2006 চনের মনমোহন সিংয়ের একটা ভাইরেল ভিডিওক লৈও সোধা প্রশ্নের উত্তর দিয়ে মোদিয়ে, যত মনমোহন সিংয়ে কৈছিল যে সম্পদের উপর দরিদ্র মুসলমান সকলের প্রথম অধিকার। 2006 চনত রাষ্ট্রীয় উন্নয়ন পরিষদের এখন বৈঠক অনুষ্ঠিত হয় যত সিংয়ের বক্তব্যক লৈ ব্যাপক হুলস্থুলের সৃষ্টি হয়। 2006 মে ন্যাশনাল ডেভেলপমেন্ট কাউন্সিল কি মিটিং হয়েছি एनडीसी की, मनमोहन जी ने बयान पर बहुत बड़ा हंगामा हो गया, 2 साल कांग्रेस पूरी चुप रही। मोदी पुनर कहे जे केने धरे कांग्रेसे मुसलमानक संरक्षण दियार बाबे उठी पड़ी लागिसिल। 2009 চনের ঘোষণা পত্রত কংগ্রেসে পুনের উল্লেখ করেছিল ওবিসি কোটার পৰা মুসলমানক সংরক্ষণ দিয়ার কথা।
2011 চনত এই সন্দৰ্ভত কেবিনেট নোট আছে যত তেওঁলোকে ওবিসি কোটাৰ পৰা মুছলমানক সংৰক্ষণ দিয়াৰ সিদ্ধান্ত লৈছিল। উত্তৰ প্ৰদেশৰ নিৰ্বাচনতো তেওঁলোকে এই চেষ্টা চলাইছিল যদিও কোনো ফল নাপালে। 2012 চনত অন্ধ্ৰ উচ্চ ন্যায়ালয়ে বাতিল কৰিছিল অন্ধ্ৰপ্ৰদেশৰ মুছলমানক ওবিসি কোটা দিয়াৰ সিদ্ধান্ত। কংগ্ৰেছে ইয়াৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়লৈ গৈছিল যদিও কোনো সকাহ নাপালে। 2014 চনৰ নিৰ্বাচনৰ ইস্তাহাৰতো কংগ্ৰেছে ধৰ্মৰ ভিত্তিত সংৰক্ষণৰ কথা কৈছিল। 2009 के घोषणा पत्र में फिर से इसका जिक्र किया। 2011 में कैबिनेट नोट है इसका। 2011 के कैबिनेट नोट में ओबीसी के 27% हिस्सा डाका डाल करके उसमें से मुसलमानों को दे देना उन्होंने तय किया जी। 2012 यूपी चुनाव में भी उन्होंने इसकी एक असफल कोशिश की, फायदा नहीं हुआ। 2012 आंध्र हाईकोर्ट ने इसको रिजेक्ट कर दिया, रद्द कर दिया, कानूनी जजमेंट आ गया। एससी में गए, सुप्रीम कोर्ट में गए, वहां भी उनको कोई रिलीफ नहीं मिला। 2014 के घोषणा पत्र में भी धर्म के आधार पर आरक्षण की बात कही है, जबकि हिंदुस्तान का संविधान जब बना तब तो कोई आरएसएस वाले बीजेपी वाले संविधान सभा में नहीं थे। नकारना কংগ্ৰেছৰ এনেধৰণৰ কাণ্ড কাৰখানাৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰত মুছলিম লীগৰ ষ্টাম্প লাগি আছে বুলি কয় মোদীয়ে। পণ্ডিত নেহৰু আৰু বাবা চাহেব আম্বেদকাৰৰ দৰে মহান ব্যক্তিতাত উপস্থিত আছিল যিয়ে বহু সময় চিন্তা কৰাৰ অন্তত সিদ্ধান্ত লৈছিল যে ভাৰতৰ দৰে দেশত ধৰ্মৰ ভিত্তিত সংৰক্ষণ দিব নোৱাৰি। কিন্তু ধৰ্মৰ নামত সংৰক্ষণৰ প্ৰতিশ্ৰুতি দি কংগ্ৰেছে সংবিধান উলংঘা কৰিছে। কংগ্ৰেছে আম্বেদকাৰকো অপমান কৰিছে। কংগ্ৰেছে অনুসূচিত জাতি জনজাতিৰ বাবেও সংৰক্ষণৰ ভাবুকি মাতি আনিছে। বাবা চাহেব আম্বেদকৰ জেছে লোক বেঠে থে, পণ্ডিত নেহৰু জেছে বেঠে থে, সৰ্দাৰ বল্লভভাই বেঠে থে, দেশ কে কই মহাপুৰুষ বেঠে থে, উন সবনে লম্বে চিন্তন কে বাদ তয় কিয়া থা কি ভাৰত জেছে দেশ মে ধৰ্ম কে আধাৰ পৰ আৰক্ষণ নহীঁ দিয়া যা সকে। 2024 কে চুনাও মে আপ দেখ ৰহে হ্যাঁ উনকা মেনিফেষ্টো, আৰু মেনে কহা इस पर पूरी तरह मुस्लिम लीग की छाप है। किंतु कांग्रेस और इस्तहार और एनेबुर मारात्मक कथा कोतु प्रकाश नुपात आश्चर्य प्रकाश करे मोदीए। मोदीए कहल जे कांग्रेस और इस्तहार प्रकाश और पिसत मय 10 दिन अपेक्षा करिसिलु। कांग्रेस और इस्तहार थका बेयाबुर कुनुबाय निरपेक्षभावे उलियाय आनिबो। संवाद माध्यमे यार उपरत मन्तव्य दिबो बुली अपेक्षा करि आसिलु। কিন্তু কংগ্ৰেছে যি উপস্থাপন কৰিলে সকলোৱে তাকেই গৈ থাকিল। অৱশেষত এই সত্যবোৰ প্ৰকাশ কৰিবলৈ মই বাধ্য হলো। সচমুচতে মিডিয়া কা কাম হ'ল কি হৰেক পলিটিকেল পাৰ্টি কে মেনিফেষ্টো কি বাৰিকি সে যাঞ্চ পৰতাল কৰে। মই ইন্তজাৰ কৰ ৰহা থা কি মিডিয়া কৰে। পহলে দিন মানে এক কমেণ্ট তো কৰ দিয়া থা জী, মই কোই আজ কৰ নহীঁ ৰহা জী कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप है। तो मुझे लगा कि मीडिया चौंक जाएगा, जो एनालिसिस करने वाले चौंक जाएंगे, लेकिन पता नहीं अब उनकी व्यस्तता कुछ और है। मैनिफेस्टो में उनकी तरफ से जो परोसा गया उतने ही गुड़ी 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 उछालते रहे। फिर मुझे लगता भी ये तो इकोसिस्टम का बड़ा मिलीभगत लगता है। अब मुझे सच्चाई लेकर जाना पड़ेगा। मैंने काफ़ी 10 दिन इंतजार किया कि देश इस मैनिफेस्टो में जो बुराइयां हैं उसको कोई न कोई, क्योंकि निष्पक्ष तरीके से आता है तो अच्छा है। आखिरकार मुझे मजबूरन ये सच्चाइयां लेकर के आनी पड़ी। সকলো বিষয় দেশবাসীক অবগত কৰা উচিত নহয়নে বুলি প্ৰশ্ন কৰি মোদীয়ে ক'লে, দেশবাসীক কোৱাটো মোৰ দায়িত্ব যে কংগ্ৰেছে দেশখনক কোন দিশত লৈ গৈছে সেয়ে এতিয়া সিদ্ধান্ত লোৱাৰ সময় জনতাৰ, যে জনতা এই দিশত যাব বিচাৰে নে নাই। 2000 तब तो कोई आरएसएस वाले बीजेपी वाले संविधान सभा में नहीं थे।